ސްޕޮންސަރ ކުރީ ޖޯއި ލިންކްސް ޑައިޕަރ ރާއްޖެ އެތެރެކޮށް މާކެޓް ކުރަނީ ލިލީ އެންޓަޕްރައިޒަސް ޕްރައިވެޓް ލިމިޓެޑް. ފުރިހަމަ ކަމެއް ގެނުވާދޭ މީ. ފެށުމެއް މިއީ ހިނިތުންވުމަކާ އެކީ. އުފަލާ މަޖާ ސަކަރާތުގަ އެކުވެރި ގުޅުން ގުޅުވާލަދޭ މީ. ކޮންމެ ދުވަހެއް ކޮންމެ ވަގުތެއް އެންމެނާ ގުޅުވާލަދޭ މީ. ނެސްކެފޭ. Nestle, good food, good life. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ ޓީވީގެ ފަލަސުރުޚީ ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތްތަކަށް ވެސް ހޫނު މަރުޙަބާ ދަންނަވަން. މިރޭގެ ޕްރޮގްރާމާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ހުސެން މަޚްދޫމް. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ފަލަސުރުޚީ މެދުވެރިކޮށް ކޮންމެ ރެއެއްގެ ވެސް ޕްރޮގްރާމްގެ ތެރޭ މުހިއްމު މައުލޫމާތުތަކެއް ތިބޭފުޅުންނާ ހިއްސާކުރަމުން މި ގެންދަނީ. އެގޮތުން އަޅުމެން މިރޭ ކަނޑައަޅާފައިވާ މައުޟޫއަކީ ހާއްސަކޮށް މި ކޮވިޑް 19ގެ ޕެންޑެމިކާ ގުޅިގެން ކުރިއަށްދާ ބައެއް ކަންތައްތަކާ އަދި މި ކަންތައްތަކުގެ ތެރެއިން މި ވަރަށް މުހިއްމު ދާއިރާއަކަށް އަލިއަޅުވާލާނެ ގޮތުން. އަޅުމެން މިރޭގެ ޕްރޮގްރާމްގަ މައިގަނޑު ގޮތެއްގަ ބަލާލާނީ ސައިބަ ސެކިއުރިޓީ ކެމްޕެއިން މި ލޯންޗް ކުރެވިގެން ދިޔަ. އެއީ ޔުނިސެފް މޯލްޑިވްސްއާ މި ވުމެން އިން ޓެކްއާ ގުޅިގެން އަދި މީގެ އިތުރުން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނާއެކު ކުރިއަށް ގެންދާ މި ކެމްޕެއިން. މި ކެމްޕެއިނަކީ މިރޭގެ ޕްރޮގްރާމްގަ މިކަމާ ގުޅޭ ގޮތުން މައުލޫމާތު ހިއްސާކޮށްލަން އަޅުގަނޑާއެކު ޒޫމް މެދުވެރިކޮށް ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އެޑިއުކޭޝަން މިނިސްޓްރީގެ ސީނިއާ ޕޮލިސީ ޑިރެކްޓަރ މޫސާ އާދަމް އަދި މީގެ އިތުރުން ވުމެން އިން ޓެކް މޯލްޑިވްސްގެ ރައީސާ ނިއުމާ ފާއިޒް. ދެބޭފުޅުންނަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. މި ފުރަތަމަ ހަމަ އަޅުގަނޑު ސުވާލެއް ގޮތަށް ހަމަ ކޮށްލަން ބޭނުންވަނީ މި ކުރިއަށް މި ގެންދެވޭ މި ކެމްޕެއިން، ސައިބަ ސެކިއުރިޓީ ކެމްޕެއިން، މިކަން، ސައިބަ ސްމާޓް އިނިޝިއޭޓިވް، މިކަމާ ގުޅޭ ގޮތުން ކޮންމެސް ވަރެއްގެ ތައާރަފް ދެއްވަފާނެތޯ؟ މި ކިހިނެއް ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއްކަމާ، މިކަމުގެ ޚިޔާލަކީ ކިހިނެއްކަމާ، މިކަންތައްތަކާ ގުޅޭ ގޮތުން. ތެންކް ޔޫ އިނގޭތޯ. އެންމެ ފުރަތަމަ ހަމަ ފެށުމުގެ ކުރިން އަޅުމެންނަށް މި ފުރުސަތު ފަހިކޮށްދެއްވީތީ ހަމަ ރާއްޖެ ޓީވީއަށް މި ފުރުސަތު ދެއްވީތީ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާލަން. އެނގިވަޑައިގަންނަވާނެ އަޅުމެން ފާއިތުވެ މިދިޔަ އަހަރު ހަމަ މައިގަނޑު ގޮތެއްގަ ކިޔަވައިދިނުމުގެ ގިނަ ކްލާސްތައް ހަމަ ކުރިއަށް މި ގެންދަނީ އޮންލައިންކޮށް. ދެން ޕެންޑެމިކްގެ އައުމާ އެކު އަޅުމެން ހަމަ އެކި އިނިޝިއޭޓިވްތައް ފެށިގެން ދިޔަ. އެގޮތުން އޮންލައިންކޮށް ކިޔަވައިދިނުމާ އަދި ދުރުން ތައުލީމް ފޯރުކޮށްދިނުމުގަ މި ގެންދެވުނު އެކި އެކި އިނިޝިއޭޓިވްތަކުގެ ތެރެއިން މި ހަމަ އެންމެ ފުރަތަމަ ދުވަހުއްސުރެން ފެށިގެން ވެސް ހަމަ އަޅުމެން ކުރަމުން ގެންދިޔަ ކަމެއް. އެހެންނަމަވެސް، އެކަންކަން މިން ކޮންމެ ކަމެއްވެސް އޭގެ ތަފާތު މި މަރުހަލާތަކަކަށް ނުވަތަ ހަރުފަތްތަކަކަށް ފަހު ހަމަ ގިރާ ކުރަމުން މިދަނީ. މިގޮތުން އަޅުމެން މިއަދު މި ތައާރަފް ކުރެވުނު މި ޕްރޮގްރާމަކީ ވެސް މި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންއާ ޔުނިސެފްއާ އަދި ވުމެން އިން ޓެކްއާ ގުޅިގެން ކުރިއަށް ގެންދެވުނު ސައިބަ ސޭފްޓީ ޕްރޮގްރާމެއް. މި ޖުމްލަކޮށް ދަންނަވާ ކަމުގަ ވެއްޖެއްޔާމު، އޮންލައިންކޮށް ދަރިވަރުން އެންގޭޖް ވުމުގަ ނުވަތަ މުދައްރިސުންނާ ދަރިވަރުން އެންގޭޖް ވުމުގަ އެ ވަރަށް ގިނަ ކަންތައްތަކަށް ސަމާލުކަން އެބަ ދޭންޖެހޭ. ދަރިވަރުންގެ އިންޓަނެޓްގެ ސޭފްޓީއަށް އަދި ޑިޖިޓަލް ސިޓިޒަންޝިޕް ނުވަތަ ރައްކާތެރި ގޮތުގަ މި އޮންލައިންގެ މާހައުލުގަ ދަރިވަރުން މި އަމަލު ކުރުމުގަ ވަރަށް ގިނަ ކަންކަން އެބަ އެކުލެވޭ. އެހެންވީމަ މިކަންކަމަށް ދަރިވަރުންނާ ބެލެނިވެރިންނާ އަދި މުދައްރިސުން އަހުލުވެރި ކުރުމުގެ ކެމްޕޭނެއް ގޮތުގަ. ދެން އަޅުމެން ކުރިން ފާހަގަކުރިހެން ތަފާތު އެކި މަރުހަލާތަކުގެ އެކި އެކި ސްކޭލްގަ ހަމަ މިފަދަ ޕްރޮގްރާމްތައް ނުވަތަ މިފަދަ މިއާ ގުޅުންހުރި މަސައްކަތްތައް ހިންގަމުން މިއައީ. އެނގިވަޑައިގަންނަވާނެ މިދިޔަ އަހަރު އަޅުމެން ބެކް ޓު ސްކޫލް ކެމްޕޭން ކުރިއަށް ގެންދިޔަ އިރުގަ ވެސް އަޅުމެން ވާނީ ހަމަ އިންޓަނެޓްގެ މިދެންނެވި ދަރިވަރުން އަހުލުވެރި ކުރުމަށްޓަކާ ހަމަ ޕޯސްޓަރސްތައް މެދުވެރިކޮށް ނުވަތަ މި ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް، އަޅުމެން ފޭސްބުކް ޕޭޖް މެދުވެރިކޮށް، ތަފާތު ޕްރޮގްރާމްތައް ނުވަތަ ކެމްޕޭންތައް އެކި ސްކޭލްގަ ހިންގިފަ. ހަމަ އެގޮތުން މި ޕްރޮގްރާމަކީ ވެސް އިތުރަށް މިދެންނެވި މަޤްޞަދުގަ އޮންލައިންކޮށް ކިޔަވާ ދިނުމާ އަދި އެންގޭޖްމަންޓް ކުރިއަށް ދާއިރުގަ އެ ފާހަގަކުރެވޭ ކަންތައްތަކަށް އެޑްރެސް ކުރުމަށްޓަކާ ދަރިވަރުންނާ މުދައްރިސުން އަދި ބެލެނިވެރިން އަހުލުވެރި ކުރުމަށްޓަކާ ހިންގޭ ފެށުނު ޕްރޮގްރާމެއް. ދެން މި ޕްރޮގްރާމްގަ މިހާރު ހިމެނޭ ބައެއް ބައިތައް ނުވަތަ ބައެއް ތަފްސީލްތައް އަޅުމެންނާއެކު މި ވުމެން އިން ޓެކްގެ ފަރާތުން މި ނިއުމާ ފާހަގަކޮށްދެއްވާނެ. ތެންކް ޔޫ. އާދެ، މި ތި ފާހަގަކުރެއްވި ގޮތަށް ވުމެން އިން ޓެކާ ގުޅިގެން މި ކުރިއަށް ގެންދަނީ ޕްރޮގްރާމް ކަމަކު، މި އަޅުގަނޑުގެ ހަމަ ފުރަތަމަ ސުވާލެއް ގޮތުގަ ނިއުމާއަށް އަމާޒުކޮށްލަން ބޭނުން، ކޮބައިތޯ ވުމެން އިން ޓެކްގެ ދައުރަކީ މި ކެމްޕޭންގެ ތެރެއިން؟ އާދެ، ވިމެން އިން ޓެކްގެ ދައުރަކީ އަނެއް މި ކެމްޕޭން، ސައިބަ ސްމާޓް ކެމްޕޭންގެ ދަށުން އަޅުމެން މި ތަފާތު އެކި ޕްރޮޑަކްޓްތަކާ މި ކޮންޓެންޓްސްތައް އެބަ ތައާރަފް ކުރެވިގެން އަދި އެކި ސިފަ ސިފައިގެ ވީޑިއޯ، ޕޯސްޓަރސް އަދި ތަފާތު މި ޕްރޮޑަކްޓްސްތަކެއް ގޮތުގަ މި ކޮންޓެންޓްސްތަކެއް ޑިވެލޮޕް ކުރުމުގެ މަސައްކަތް. މި ހަމަ ވިމެން އިން ޓެކްގެ ދައުރަކީ މި ކޮންޓެންޓްސްތައް މި ޕްރޮޑަކްޓްސްތައް ޑިވެލޮޕްމަންޓްގަ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންއާ ޔުނިސެފްގެ މި އެޑްވައިސް އަދި އެ ބޭފުޅުންގެ މި ހިޔާލާ އެއްގޮތަށް މި ޕްރޮޑަކްޓްސްތައް ޑެލިވަރ ކުރުން. ދެން މި ސައިބަ ސްމާޓް ކެމްޕޭންގެ ދަށުން މިހާރު މި ތި ލޯންޗް ކުރެވިގެން އައިއިރު މި ތައާރަފް ކުރެވިގެން ދިޔައީ މައިގަނޑު ގޮތެއްގަ ކީ ސްޓޭޖްތަކަކަށް ބަހާލެވިގެން އެވެއާނެސް ވަކި އޭރިއާތަކެއް ކަނޑައެޅިގެން ކުދިން ދަރިވަރުންނާ ބެލެނިވެރިން އަދި ޓީޗަރުންނާ އަމާޒުކޮށްގެން ތަފާތު މައުޟޫޢުތަކަށް މި އެވެއާނެސް ކްރިއޭޓް ކުރުމުގެ ގޮތުން ތައްޔާރު ކުރެވޭ ވީޑިއޯ ސީރީޒްއެއް އަދި ޕޯސްޓަރސްތަކެއް އުފެއްދުން މިހާރު އިނިޝަލީ ލޯންޗް ކުރެވިގެން މިއައިއިރު އަޅުމެން މި ނިންމާފަ ވާނެ ތަފާތު ދެ ވީޑިއޯއެއް. މި އެއީ ކީ ސްޓޭޖް އެކެއް އަދި ދޭއްގެ ކުދިންނަށް މި އަމާޒު ކުރެވިގެން އަންނަ ވީޑިއޯ ސީރީޒްތަކެއް މިހާރު ލޯންޗް ކުރެވުނީ. އޭގެ އިތުރުން އަނެއް ހަތް ޕޯސްޓަރެއް މިހާރު ނިންމާފަ މި ލޯންޗް ކުރިއިރު އެބަ ރިލީޒް ކުރެވިފަވޭ. ދެން ވިމެން އިން ޓެކްގެ އަމާޒަކަށް ވެގެން އަންނާނެ މި އަންނަ ޕްރޮޑަކްޓްސްތައް އަދި މީގެ ދަށުން އެބަ އާދޭ ތަފާތު އިތުރު ޕްރޮޑަކްޓްތަކެއް މީގޮތުން މި ވައިބަ މެދުވެރިކޮށް ޗެޓްބޮޓްގެ ޒަރީއާއިން މި އެވެއާނެސް ކެމްޕޭންގަ ބޭނުންވާ އެވެއާނެސް ކްރިއޭޓް ކުރުމަށް މި ކުއިޒްތަކަކާ އެވެއާނެސް ކޮންޓެންޓްތަކެއް ޝެއާ ކުރެވިގެންދާނެ ޕޭރެންޓުން އަދި ޓީޗަރުންނަށް އަދި ކުދިންނަށް ވެސް އަމާޒު ކުރެވިގެން. އަދި އޭގެ އިތުރުން ހަމަ މި ހުރިހާ މި މައުލޫމާތު އެއްތަނަކުން އެކްސެސް ކުރެވޭ ގޮތަށް މި ވެބް ޕްލެޓްފޯމެއް ވެސް ބިލްޑް ކުރެވިގެން މި ކެމްޕޭންގެ ދަށުން ހަމަ ކުރިއަށްދާނެ. ދެން އަދި ހަމަ މިއާ އެއްގޮތަށް މި ހުރިހާ ކޮންޓެންޓްސްތަކަކަށް ބޭސްކޮށްގެން ހަމަ މި ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތަކުގަ ބޭނުން ކުރެވޭ ގޮތަށް ސްޓިކާސް، މި އެވެއާނެސް ސްޓިކާ ޕެކްސްތަކެއް ގޮތަށް ރިލީޒް ކުރެވިގެން އަންނާނެ. ފިއުޗާގަ އަދި އަންނާނެ، އަންނަން ހުރި ބައެއް އެއްޗެއްސާ އެއްކޮށް މި ހައިލައިޓް ކޮށްލަދޭނެ. އާދެ، މި ޕްރޮގްރާމް، މި ކެމްޕޭން މިހާރު ފެށިގެން މި ކުރިއަށް މިދަނީ. މި ކެމްޕޭން މި އަމާޒުކޮށްފަ މައިގަނޑު މި ކޮންކޮން ހިސާބުތަކަށްތޯ، ކޮބައިތޯ އަމާޒުކުރެވޭ މި އޭޖް ގްރޫޕްތަކަކީ؟ ދެން ކޮބައިތޯ މިކަމުގެ ދަށުން ތިބޭފުޅުން ފުރަތަމަ ކުރާ މަސައްކަތްތަކަކީ؟ އާދެ، ކެމްޕޭންގަ ހަމަ މި ކޮންޓެންޓްސްތައް މި ބަހާލެވެނީ އެކި ކީ ސްޓޭޖްތަކަށް ބަހާލެވިގެން އޭޖް، އެކި އުމުރުފުރާއަށް އަދި އެކި އޯޑިއަންސްތަކަށް ތަފާތު ކޮންޓެންޓްސްތަކެއް އުފެއްދިގެން، ހަމަ ތަފާތު ޓާގެޓް މި އޯޑިއަންސަށް މިސާލަކަށް ބެލެނިވެރިންނަށް ވަކި ކަހަލަ އެވެއާނެސް އަނެއް ކޮންޓެންޓްސްތަކެއް ބިލްޑްވެގެން އަންނާނެ. ހަމަ އެގޮތަށް ޓީޗަރުންނަށް އަމާޒު ކުރެވިގެން ވަކި ކޮންޓެންޓްސްތަކެއް އަދި ކީ ސްޓޭޖްތަކުގަ މި ހަމަ ސްކޫލްގަ މި ހުންނަ މި އެޑިއުކޭޝަން ސިސްޓަމްގަ މި ހުންނަ ތަފާތު ކީ ސްޓޭޖްތަކަށް އަމާޒު ކުރެވިގެން އަންނާނެ. ދެން ހަމަ މި ކީ ސްޓޭޖްތަކުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ހައިލައިޓް ކޮށްލަން ބޭނުންވޭ މި ކޮންޓެންޓްތައް އަޅުމެން މި ހަދާފަ ހުރި ވީޑިއޯތަކާ އަދި މި ހުރިހާ އެއްޗެއް މި އަމާޒު ކުރެވިގެން އަންނަނީ އަނެއް މި ކެމްޕޭނަށް ހާއްސަ ކުރެވިގެން ތައްޔާރު ކުރެވޭ ކެރެކްޓާސް ތަކަކަށް ބޭސްކޮށް. ސޯ، މި ކެރެކްޓާސް އަދި މި ބިލްޑް ކުރެވޭ ކެރެކްޓާސްތައް ޔޫޒް ކުރެވޭނެ މި ހުރިހާ ކޮންޓެންޓް، ވީޑިއޯ ވިޔަސް ޕޯސްޓަރސް ވިޔަސް މި ކެރެކްޓާސްތައް އަދި މި ވީޑިއޯ ސީރީޒް ކުރިއަށް ދާ ވަރަކަށް އެކަލަ މި ކީ ސްޓޭޖްތައް ނުވަތަ މި ކުއްޖަކު ފުރަތަމަ މި ކީ ސްޓޭޖް 1، 2 ހަމަ ކުއްޖާ ބޮޑުވަމުން އަންނަ އެކި ސްޓޭޖްތަކަށް ދާއިރު ހަމަ ސޭމް ކެރެކްޓާ އެ ކުއްޖާ ގްރޯ ވެގެން ދާ ކަހަލަ ގޮތަކަށް ސީރީޒް ކުރިއަށް ކޮންޓިނިއޭޝަން އެއް ގޮތަށް އިންނާނެ. އާދެ، މި ކޮވިޑް 19 ގުޅިގެން އަޅުމެންނަށް މުޅިން ވެސް އޮންލައިންކޮށް ކިޔަވައިދިނުމުގެ މަސައްކަތް ގާތްގަނޑަކަށް މި ކުރެވި މި ގެންދެވުނީ މި ފާއިތުވެދިޔަ ދޮޅު އަހަރު ދުވަސް ތެރޭގަ ވެސް. އެހެންކަމަށް ވުމާއެކު މިފަދަ ކެމްޕޭނެއް ފެށިގެން ދިޔުމަކީ މި ދަރިވަރުންނަށް ކިހާ ފައިދާހުރި ކެމްޕޭނެއްތޯ؟ އާދެ، މި މުހިއްމު ސުވާލެއް ގޮތުން ތި ފާހަގަކުރެއްވިހެން ހަމަ ވަރަށް ގިނަ ކްލާސްތައް އަޅުމެން މި ގެންދިޔަ އޮންލައިންކޮށް. އަޅުގަނޑު ހިތުން މިކަމުގެ މުހިއްމުކަން އެއްވެސް އިރެއްގަ ކުޑައެއް ނޫން އިނގޭތޯ. އެހެންނަމަވެސް ވަކިން ޚާއްޞަކޮށް ތި ފާހަގަކުރެއްވިހެން އޮންލައިންކޮށް ގެންދަންޖެހުނު ހަރަކާތްތައް ނުވަތަ ކިޔަވައިދިނުމުގެ ބައިތައް ގިނަވުމުގެ ސަބަބުން، އެ އެންގޭޖްމަންޓް ގިނަވުމުގެ ސަބަބުން އެކަމަށް އަޅުމެން ދޭންޖެހޭ ސަމާލުކަން ވެސް ބޮޑުވެގެން މި ދިޔައީ. އަޅުގަނޑު ގަބޫލުކުރަނީ މިގޮތުން އަޅުމެން މި ފެށިގެން ގެންދާ ޕްރޮގްރާމްތަކަކީ އެކަމުގެ ހަމަ މުހިއްމުކަން ދަރިވަރުންނަށާ ބެލެނިވެރިންނަށް މުދައްރިސުންނަށް ވެސް ވަރަށް މުހިއްމު ޕްރޮގްރާމްތަކެއް. ސަބަބަކީ އެނގިވަޑައިގަންނަވާނެ އަޅުމެން ވަރަށް ގިނައިން ހަމަ ދައްކާ މިސާލެއް މި ހަމަ ދަރިވަރުން ނުވަތަ ބެލެނިވެރިން އެ ދަރިވަރުން ގޮވައިގެން ސްކޫލަށް ހަމަ ބެލެނިވެރިޔާ އަތުގަ ހިފައިގެން ސްކޫލަށް ދާ އުސޫލުން ހަމަ އެ ރައްކާތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ. އެހެންނަމަވެސް، އޮންލައިންކޮށް ހަމަ ކްލާހަށް ޖޮއިން ކުރި ކަމުގަ ވިޔަސް ނުވަތަ އެ އޮންލައިންކޮށް އެ އެންގޭޖްވާ އެންގޭޖްމަންޓަކީ މުޅި ދުނިޔެއަށް އެ ދަރިވަރުން އެކްސްޕޯސް ވެފަ ނުވަތަ މި ހުޅުވިފަ ތަފާތު މަގުމަތިން ހަމަ ތަފާތު ބޭފުޅުންނާ ދިމާވާ އުސޫލުން އޮންލައިން މާހައުލުގަ ވެސް އެކި ޒާތްޒާތުގެ ހަމަ އެކި ގައުމުތަކުގެ އެކި ކަހަލަ ބޭފުޅުންނާ ދިމާވާ ޕްލެޓްފޯމްތަކެއް މި އޮންލައިން ޕްލެޓްފޯމްތަކަކީ. އަޅުން މި ދަންނަވަނީ އަޅުމެން ކިޔަވައިދޭ ކްލާސްތަކުގަ ތިއްބަ އެކުދިންނަށް އެކި އެކި ބޭރުގެ ފަރާތްތަކުން ނުވަތަ އެހެންނަމަވެސް އެ އޮންލައިންކޮށް ދަރިވަރުން އެންގޭޖް ވަނީކީ ހަމައެކަނި ކްލާހެއްގަ ނޫން، ހަމަ ކިޔެވުމަށްޓަކާ އެކި އެކި ވެބްސައިޓްތަކުންނާ އަދި އެނޫންވެސް ތަފާތު ޕޯޓަލްތަކުން ނުވަތަ އެކި އެކި ޕްލެޓްފޯމްތަކުން ސޯޝަލް މީޑިއާ އެނޫންވެސް މި ޕްލެޓްފޯމްތައް އެޕްލިކޭޝަންތައް ބޭނުން ކުރުމުގަ ދަރިވަރުންނަށް ދަސްކޮށްދޭން ޖެހޭ ވަރަށް މި ބައިވަރު އަޚްލާގީ މިންގަނޑުތަކެއް އަދި މި އެހެން ގޮތަކަށް ދަންނަވާ ކަމުގަ ވެއްޖެޔާމު އެކަމާ ގުޅުން ހުރި ވަރަށް ގިނަ ކަންތައްތަކެއް ދަރިވަރުންގެ ކިބައިގަ އެބަ އަށަގަންނަވަން އެބަ. އެހެން އަޅުގަނޑު ހިތުން މިފަދަ ކެމްޕޭންތަކަކީ މިދެންނެވި ކަންކަމަށް އެޑްރެސް ކުރުމަށްޓަކާ ހަމަ ވަރަށް މުހިންމު ޕްރޮގްރާމްތަކަށް ވެގެން ދާނެ. ދެން ކުރިން ފާހަގަކުރެއްވި ކޮން އޭޖް ގްރޫޕްތަކަކަށްތޯ ނުވަތަ ކޮން ގޮތަކަށްތޯ އަޅުމެން މި ޑިޒައިން ކުރަނީ. ވުމެން އިން ޓެކްގެ ފަރާތުން ވެސް އަދި އަޅުމެން ވެސް ޔުނިސެފް ވެސް މި ކަމާ ގުޅުން ހުރި ހަމަ އެންމެހާ ބޭފުޅުންގެ ފަރާތުން މިކަންކަން ހަމަ ޑިޒައިން ކުރުމުގަ އަޅުމެން މައިގަނޑު ގޮތެއްގަ އެ ކީ ސްޓޭޖްތަކަށް ނުވަތަ އެ ދަރިވަރުންނަށް އެކަށީގެންވާ ކޮންޓެންޓެއް އުފެއްދުމަށްޓަކާ ވަރަށް ބޮޑު ސަމާލުކަމެއް ދީފަވާނެ. މިސާލަކަށް މި ތައްޔާރު ކުރެވިފަވާ ވީޑިއޯ ކޮޅުތައް، ވީޑިއޯ ކޮންޓެންޓް ކަމުގަ ވިޔަސް ނުވަތަ އަދި ގްރެފިކް މި ޕޯސްޓަރސް ކަމުގަ ވިޔަސް ވެސް އެއިން ކޮންމެ ކޮންޓެންޓެއް އަޅުމެން އުފެއްދުމުގަ ވުމެން އިން ޓެކް މިދެންނެވި ހަމަ ހުރިހާ ބޭފުޅުން ވެސް އެ ދަރިވަރުންގެ އޭޖް ގްރޫޕާ ގުޅޭ ހެން އެ ވީޑިއޯ ކޮޅެއް ނުވަތަ ވީޑިއޯ ކްލިޕްތައް ތައްޔާރު ކުރުމަށްޓަކާ ވަރަށް ބޮޑު ޚާއްޞަ ސަމާލުކަމެއް ދެވިފަވާނެ. ދެން މި ފުރުސަތުގަ އަޅުމެން ބެލެނިވެރިންނާ ހިސާބަށް މި ކެމްޕޭންގެ ދަށުން އަޅުމެން މި އުފައްދާ ޕޯސްޓަރސް ނުވަތަ ވީޑިއޯ ދެންމެ އަދި ނިއުމަތް ފާހަގަކުރެއްވިހެން އެ ޗެޓްބޮޓާ މިނޫން ވެސް ބަޔަކަށް ކޮންގޮތަކަށްތޯ ބެލެނިވެރިންނަށް އެކްސެސް ވާނެ. މި އެ ކޮންގޮތަކުންތޯ އެ މެޓީރިއަލްތައް ނުވަތަ އެ ޕޯސްޓަރސްތައް ބެލެނިވެރިންނަށް ލިބިވަޑައިގަންނަވާނީ. އަޅުމެންގެ މި ސޯޝަލް މީޑިއާ، މި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތަކުންނާ އަދި ސްކޫލްތަކުގެ ވައިބާ ގްރޫޕްތައް މެދުވެރިކޮށް ބެލެނިވެރިންނާ ހިސާބަށް އަޅުމެން މި މައުލޫމާތު ހިއްސާކޮށްދެމުން ގެންދާނެ. އާދެ، މި ކަމުގެ ތެރޭގަ މި ގިނަ ޕްރޮގްރާމްތަކެއް ދެން ހިންގުމަށް ރާވާފަ އެބަވޭ. މީގެ ތެރޭގަ މި ސައިބަ ސެކިއުރިޓީއާ ގުޅޭ މައުލޫމާތުތައް ފޯރުކޮށްދިނުމާ ވީޑިއޯ ޕޯސްޓަ ކެމްޕެއިންއާ ޓުވިޓާ ބޮޓް ވެސް އެބަ ހިމެނިގެންދޭ. މި ފުރަތަމަ މި ހިމެނޭ ސައިބަ ސެކިއުރިޓީ ނުވަތަ މިކަމުގަ ރައްކާތެރިކަން ކަށަވަރުކުރުން. ކޮބައިތޯ މި އެކަން ކަށަވަރު ކުރުމަށްޓަކާ މި ކެމްޕޭންގެ ދަށުން ކުރެވޭނެ މަސައްކަތްތަކަކީ؟ ދެން މިކަމުގަ ކޮންމެ ގޮތެއް ވެސް ދެންމެ މި މޫސަ ވެސް ފާހަގަކުރި ގޮތަށް މި ބެލެނިވެރިން އެވެއާ ކުރުން ވަރަށް މުހިންމު. މިކަމުގެ ތެރޭގަ ބެލެނިވެރިންނަށް ހާއްސަ ބައިތަކެއް މިކަމުގެ ތެރޭގަ ހިމެނިގެން ދާނެތޯ؟ އާދެ، ހަމަ ބެލެނިވެރިންނަށް ހާއްސަކޮށްގެން ހަމަ ތަފާތު ކޮންޓެންޓްތަކެއް ހަމަ ހިމެނިފަވާނެ ގޮތުން މިހާރު މި އިނިޝަލް ލޯންޗްގަ ވެސް ހިމެނިގެން ދާނެ އޮންލައިން މި ސޭފްޓީ ނުވަތަ މި އޮންލައިން ސޭފްޓީ ރޫލްސްތަކެއް ހަމަ މި ޕޭރެންޓުންނަށް އަމާޒުކޮށްގެން ހަމަ މި އޮންލައިން ލާނިންގ މި ރައްކާތެރި ގޮތުގަ އޮންލައިން ލާނިން ޕްލެޓްފޯމްތައް ބޭނުން ކުރާނެ ގޮތަށް ޕޭރެންޓުންނަށް ހަމަ ވަކިން ހާއްސަކޮށްގެން އަމާޒުކޮށް ކުރެވިފަ ހުރި ޕޯސްޓަރެއް ވެސް ވާނެ. ދެން މި ދެންނެވިހެން މި ލޯންޗް ކުރެވުނު ޗެޓްބޮޓް ތެރެއިން ވެސް އެއްކަލަ މި ބެލެނިވެރިންނަށް މި ސައިބަ ސޭފްޓީއާ ބެހޭގޮތުން ނޭނގޭ މައުލޫމާތުތައް މި އޮޅުންފިލުވަން ބޭނުންވާ ކަމުގަ ވާނަމަ ހަމަ ކުއިޒެއްގެ ސިފައިގަ މި އެ ސާފު ކުރަން ބޭނުންވާ މައުލޫމާތުތައް މި އެކްސެސް ކުރެވޭ ކަހަލަ ގޮތަކަށް މި ވައިބަގެ ޗެޓްބޮޓް ހިމެނިފަ ވާނެ. ދެން މި ވައިބަ ޗެޓްބޮޓަކީ މި ހަމަ މިނިސްޓްރީގެ ފަރާތުން ބޭނުންވާ ފިއުޗާގަ ވެސް މުސްތަގްބަލްގެ އިތުރު ކޮންޓެންޓް މި އިތުރު ކުރަން ނުވަތަ ކުއިޒަށް އިތުރު މައުލޫމާތު އެޑް ކުރަން ބޭނުންވާ ކަމުގަ ވާނަމަ މި ކޮންޓެންޓް މިނިސްޓްރީއިން ކޮންޓްރޯލްކޮށް ހަމަ ބޭނުންވާ މައުލޫމާތުތައް އިތުރު ކުރެވޭ ގޮތަށް ޑިޒައިން ކުރެވިފަވާ ހަމަ ޗެޓްބޮޓެއް. ސޯ، މި ދެން ހަމަ އަޅުގަނޑު ހަމަ ހައިލައިޓް ކޮށްލަން ބޭނުންވޭ މިހާރު މި ލޯންޗް ކުރެވިގެން އަންނަ މި ކޮންޓެންޓް ޕެކް މި މައުލޫމާތުތަކަކީ ބޮޑަށް ހަމަ މީގެ އިންވޯލްވްވާ މި އޯޑިއެންސް، މި ދަރިވަރުން އަދި ސްކޫލްތަކުގަ ވެސް ހަމަ މި ޓީޗަރުންގެ ވަރަށް ބޮޑު ފީޑްބެކެއް ހަމަ ހޯދާ އެ ބޭފުޅުންގެ ވެސް ހަމަ މި ކުދިންގެ ވެސް ވިއުސް ހޯދައިގެން އެ ކުދިންނަށް ހަމަ މީގެ މި އޮންނަ އެކަށީގެން ވާ ގޮތަށް ފަރުމާ ކުރެވިގެން ހަމަ މިނިސްޓްރީގެ ވެސް ހަމަ ޔުނިސެފްގެ ވެސް ވަރަށް ބޮޑަށް ހަމަ އަމާޒަކަށް ވީ މި މި އުފެއްދޭ މި ކޮންޓެންޓްތަކަކީ ވަރަށް ބޮޑަށް އުމުރާ ގުޅޭ، އުމުރުގެ ކުދިންގެ މި އިންޓްރެސްޓް ހުރި މި ކޮންޓެންޓްތަކަކަށް ހެދޭތޯ. އެހެން އެގޮތަށް އެ ކުދިންގެ އޮޕީނިއަން ވެސް ހޯދައިގެން މި ކޮންޓެންޓްތައް ފަރުމާ ކުރެވިފަ ވާނެ. އާދެ، މި ދަރިވަރުންނަށް މި ސައިބަ ސެކިއުރިޓީގަ މި އަންނަ ތްރެޓްތަކާ މި ކަންތައްތަކާ ގުޅިގެން އެވެއާ ކުރުމަށްޓަކައި ގިނަ ޕްރޮގްރާމްތަކެއް އަބަދުވެސް އެބަ ހިނގޭ. ދެން ޔުނިސެފާ ގުޅިގެން މި ފަހަރު މި ފެށި ކެމްޕޭނާއެކު މި އެޑިއުކޭޝަން މިނިސްޓްރީން ކިހާ އަހައްމިޔަތުކަމެއް ދެއްވާނެތޯ ބެލެނިވެރިން މިކަމުގަ ވީހާވެސް ބޮޑަކަށް އެވެއާ ކުރުން؟ ދެން ކޮންމެ ގޮތެއް ވިޔަސް އަޅުގަނޑު މިގޮތުން މި ފާހަގަކޮށްލީ މި ގޭގަ ތިބެގެން ދަރިވަރުން އޮންލައިންކޮށް ކިޔަވަމުންދާ ދުވަސްވަރެއް މި ދުވަސްވަރަކީ. ހާއްސަކޮށް މި އިންޓަރނެޓްގެ ޒަރީއާއިން ގިނަ ބޭނުންތަކެއް ވެސް ހިފަން ޖެހޭ. އެހެންކަމުން ވުމާއެކު ބެލެނިވެރިން ކިހާވަރަކަށް މިކަމުގެ ތެރެއިން އަހުލުވެރި ކުރުމަށް މަސައްކަތްތަކެއް ކުރެވިފަ އެބަހުރިތޯ؟ ދެން މި ފާއިތުވި ތަނުގަ ކިހިނެއްތޯ މި ފީޑްބެކް ލިބިފަ ހުރި ގޮތަށް ބަލާލާއިރު، މިކަންތައްތަކާ ގުޅިގެން ބެލެނިވެރިންގެ މި މަސްއޫލިއްޔަތު ނުވަތަ ބެލެނިވެރިން މިކަމުގެ ތެރެއަށް ކިހާވަރަކަށް އަހުލުވެރިވެފަ އެބަހުރިތޯ؟ މި ތެންކް ޔޫ އިނގޭތޯ މަޚްދޫމް. މި ތި ފާހަގަކުރެއްވިހެން މި ބެލެނިވެރިންނަކީ ހަމަ މީގެ ވަރަށް ބޮޑު ދައުރެއް އަދާކުރައްވާ ފަރާތެއް. ދެން އަޅުގަނޑުމެން އަނެއްހެން ކުރުގޮތަކަށް މިކަމާ ދޭތެރޭގަ ނަޒަރެއް ހިންގާލާ ކަމުގަ ވެއްޖެޔާމު، މައިގަނޑު ދެ އެޕްރޯޗެއް އެބަ ބޭނުން ކުރެވޭ މި ދަރިވަރުންގެ ރައްކާތެރިކަން ޚާއްޞަކޮށް އޭގެ in term of security ކަށަވަރު ކޮށްދިނުމުގަ. އެހެންނަމަވެސް، އަޅުގަނޑު މިދެންނެވީ އޭގެ ހާޑްވެއާ ސައިޑް ނުވަތަ ސޮފްޓްވެއާތަކެއް ބޭނުން ކޮށްގެން އެކަންކަން ކުރުން އެއީ ހަމަ މީގަ އޮންނަ ކަމެއް. އަދި ހަމަ އެހެންމެ އޭގެ ހިއުމަން ސައިޑް ނުވަތަ ސޯޝަލް ސައިޑުން މި ކުރެވޭ މަސައްކަތްތައް އިނގޭތޯ. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވެއްޖިއްޔާ އަޅުގަނޑުމެން ދަރިވަރުންނަށް ޓެބްލެޓްތައް ފޯރުކޮށްދީ އަދި އެ ޕްލެޓްފޯމްތައް ގާއިމް ކުރުމުގަ އެ އޮންނަންޖެހޭ މި ޓެކްނިކަލީ ގާއިމް ކުރަންޖެހޭ ރައްކާތެރިކަން. މިސާލަކަށް އެ ޓެބްލެޓްތަކަކީ ސޯފޯސް އަދި އެނޫން ވެސް އެހެނިހެން ވަސީލަތްތައް ބޭނުން ކޮށްގެން އެ ދަރިވަރުންގެ އުމުރު ފުރަޔާ ނުގުޅޭ އެކި އެކި ކޮންޓެންޓުތައް މި އަނެއްހެން ދަންނަވާ ކަމުގަ ވެއްޖިއްޔާ މި ފިލްޓަރ ކުރެވިގެން ނުވަތަ ސަރވާއިން ވެސް ފިލްޓަރ ކުރެވިގެން، މާނައަކީ ޓެކްނިކަލް ސައިޑުން ބައެއް ކަހަލަ ކޮންފިގަރޭޝަންތައް ކުރެވިގެން، އޭގެ ހާޑްވެއާ ސޮފްޓްވެއާތަކާ ބޭނުން ކޮށްގެން ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ ކުރަންޖެހޭ ވަރަށް ގިނަ ކަންކަން ކުރުން އިނގޭތޯ. ދެން އަޅުމެންނަށް މިދެންނެވި އުސޫލުން އެކި ފާޑު ފާޑުގެ ސޮފްޓްވެއާތައް ބޭނުންކޮށްގެން ނުވަތަ ހާޑްވެއާތައް ބޭނުންކޮށްގެން ވެސް އެ ރައްކާތެރިކަން މި ގެނެވެނީ ވަކި މިންވަރަކަށް. އަދި އެ އުސޫލުން ގެނެވޭ އެ ރައްކާތެރިކަމަކީ ހަމައެކަނި ޓެކްނިކަލް ސޮފްޓްވެއާތަކެއް ނުވަތަ ހާޑްވެއާ ނުވަތަ އެފަދަ ކޮންފިގަރޭޝަން ބޭނުންކޮށްގެން އަޅުމެން މި ހުރިހާ ރައްކާތެރިކަމެއް ގެންނަން އުޅޭ ކަމުގަ ވެއްޖިއްޔާމު އެންމެ އެދެވޭ މި ކިކެ ދަންނަވާނީ މި ބޭނުން ހެޔޮގޮތުގަ އިންޓަނެޓްގެ ބޭނުން ނުވަތަ ޑިވައިސްގެ ބޭނުން އެންމެ އެކަށީގެންވާ ގޮތުގެ ކުރުމުގެ ބޭނުން އޭގެން އެބަ ކެނޑިގެންދޭ. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވެއްޖިއްޔާމު އަޅުމެން އޭގެ ކެމެރާ ވެސް ބްލޮކް ކުރަނީ، އީމެއިލް ވެސް ބްލޮކް ކުރަނީ، ނުބައިކޮން ދަރިވަރަކު މީހަކަށް، ކުއްޖަކަށް ނުވަތަ އެހެން ފަރާތަކަށް އީމެއިލްއެއް ކޮށްފާނެތީވެ، އެ އެޕްލިކޭޝަންތަކާ އެއްޗެހި ބްލޮކް ކުރަނީ. މިގޮތަށް ބްލޮކް ކުރުމަކީ ވެސް އެއީ ސޮފްޓްވެއާ ސައިޑުން ނުވަތަ ހާޑްވެއާ ސައިޑުން އަޅުމެންނަށް ގެނެވިދާނެ ކޮންފިގަރޭޝަނެއް. އެހެންނަމަވެސް، މީގަ އަޅުމެން ބެލެންސެއް އެބަ ގެންގުޅެން ޖެހޭ ހަމަ، މީގަ ބެލެނިވެރިންގެ ދައުރުގެ ވާހަކައަށް އަޅުގަނޑު އަންނަން ވެގެން. މާނައަކީ އަޅުމެން ސޮފްޓްވެއާ ސައިޑުން ނުވަތަ ނެޓްވޯކް ސައިޑުން ނުވަތަ ހާޑްވެއާ ސައިޑުން އެ ގެންނަ ކޮންފިގަރޭޝަންއާ އެ ލޮކްތައް މިދެންނެވިހެން އެ ބައެއް އެޕްލިކޭޝަން ލޮކް ކުރުމާ އެއްވަރަށް މުހިންމޭ އަޅުމެން އެ ހުރިހާ އެޕްލިކޭޝަންތަކެއްގެ ބޭނުން ކުރަން ދަރިވަރުންނަށް ފުރުސަތު ދިނުން. ހަގީގަތަކީ އަޅުމެން ބޭނުމެއް ނުވޭ އޭގެ ކެމެރާ ވެސް ނުވަތަ އެއްވެސް މީގަ ހުންނަ މިފަދަ ޔޫސްފުލް އެއްވެސް އެޕްލިކޭޝަނަކީ އެ ލޮކްކޮށް ނުވަތަ އެ ރެސްޓްރިކްޝަނެއް ގެނެސްގެން އެކަމުގެ ހައްލު ގެންނާކަށެއް. އެހެންނަމަވެސް، އެ ކޮންމެސް ވަރެއްގެ މިދެންނެވިހެން ސޮފްޓްވެއާ ސައިޑުން ވެސް އަޅުމެން އެ ގެންދެން ޖެހޭ ސެޓިންތަކަކާ ކަންތައްތަކަކަށް ފަހު، އަދި އެބަ އާދޭ މީގެ ހިއުމަން ސައިޑުން ނުވަތަ ސޯޝަލް ސައިޑުން އެ ގެންނަން ޖެހޭ އެ ވަރަށް ގިނަ ބެލުންތަކެއް، ބެލެހެއްޓުންތަކެއް. މި ކޮންމެ ބެލެނިވެރިއެއްގެ ވެސް ވަރަށް ބޮޑު ޒިންމާއަކަށް ހަމަ މިކަމުގަ ވެގެންދާނެ އެ ދަރިވަރު އެ އިންޓަނެޓްގަ އެ ހޭދަކުރަނީ ކޮން ގޮތަކަށްތޯ ބެލުން. ގާތުން ބެލެނިވެރިން އަދި އަޅުމެން ކޮންމެ ކަހަލަ ސޮފްޓްވެއާތަކެއް ބޭނުން ކުރި ކަމުގަ ވިޔަސް ވެސް ބެލެނިވެރިން ގާތުން ދަރިވަރުން އެ އިންޓަނެޓްގަ ހޭދަކުރާ ވަގުތު ގާތުން ބެލުމަކީ ހަމަ ވަރަށް މުހިންމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. ވަކިން ޚާއްޞަކޮށް މި ދުވަސްވަރަކީ ސްކޫލްގެ ކިޔެވުން ވެސް ބަންދުވެފަ، ހަމަ ގޭގޭގަ އަޅުމެންގެ މިވަގުތުގެ ހާލަތު ކަންދިމާކުރި ގޮތުން އެއްތަނުން އަނެއްތަނަށް ދަތުރުފަތުރު ކުރުމާ އަދި ޗުއްޓީގެ ތަންތަނަށް ދިޔުން ވެސް މެދުކެނޑިފައި ވަގުތުކޮޅަކަށް ވީހިނދު ހަމަ ވަރަށް ގިނަ ދަރިވަރުން ހަމަ އެކި ޑިވައިސްތައް ބޭނުންކޮށްގެން އޮންލައިންކޮށް ގިނަ ވަގުތުތަކެއް ހޭދަކުރަމުން ދާއިރުގަ ޗުއްޓީ ތެރޭގަ އެ ވަގުތުތައް އެހެން ހޭދަކުރެވިގެން ދާއިރުގަސް ވަކިން ޚާއްޞަ ސަމާލުކަމެއް ބެލެނިވެރިންގެ ފަރާތުން ހަމަ ދެއްވުން ވަރަށް މުހިއްމު. ދެން އަޅުގަނޑު ހިތުން އެ ސަމާލުކަން ދެއްވުމުގަ އަޅުމެންގެ ފަރާތުން މިދެންނެވި މި ކެމްޕޭންގެ ދަށުން މި ފޯރުކޮށްދޭ ވީޑިއޯތައް ނުވަތަ ޕޯސްޓަރސްތައް ވެސް ވެގެން ދާނީ ވަރަށް ބެލެނިވެރިންނަށް މިކަމުގެ ވަރަށް ބޮޑު އެހީއަކަށް. ދެން އަޅުމެން ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ ފާއިތުވެދިޔަ ތަނުގަވެސް އަޅުމެންނަށް މަދުން ނަމަވެސް ކަންކަން އިންޓަނެޓް މެދުވެރިކޮށް ގްރޫމިންނާ އަދި މިނޫން ވެސް އިންޓަނެޓް މެދުވެރިކޮށް އެ ކުދިންނަށް އެ ދަރިވަރުންގެ ޒާތީ މައުލޫމާތުތަކާ އެނޫން ވެސް ކަންކަން އޮޅުންފިލުމަށްޓަކާ އިންޓަނެޓް މެދުވެރިކޮށް މި އެ މަސައްކަތްތަކެއް ކުރިއަށް ދާކަން. އެހެންކަމުން މި ހުރިހާ ކަމަކަށް ސަމާލުކަން ދީ ބެލެނިވެރިންގެ ފަރާތުން ވީހާވެސް ބޮޑަކަށް އެ އޮންލައިންގަ ހޭދަކުރާ ވަގުތު މި ދަރިވަރު މޮނިޓާ ކުރުން ހަމަ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ. މި ނިއުމަތު އެއްޗެއް އެއްކޮށްލަން ބޭނުން. އަދި މޫސަ އެ ދެންނެވިހެން އަސްލު މީގެ އެންމެ މުހިއްމު ކަމަކީ ޕްރިވެންޝަން ކަމެއް މިކަމަށް އަހުލުވެރިވުން ދަރިވަރުން ވެސް، ބެލެނިވެރިން ވެސް، އަދި ޓީޗަރުން ވެސް އެއީ މި ސައިބަ ސްޕޭސްގަ ކުދިން އެބަ އުޅެން ޖެހޭ، އިންޓަނެޓް އެބަ ބޭނުން ކުރަން ޖެހޭ ކިޔެވުމަށް އަދި އެހެނިހެން ބޭނުންތަކަށް ވެސް. މިސާލަކަށް އެންޓަޓެއިންމަންޓަށް ކުދިން ހަމަ މިހާރު މި ހާލަތު މިއޮތްގޮތުން ބޭނުން ކުރެވޭނެ ކޮންމެސް އިންޓަނެޓްގެ ޒަރީއާއިން މި އިންނަ ކޮންމެސް ރިސޯސްއެއް. އެހެން ކަމުން ވަރަށް ބޮޑަށް ހަމަ މިކަމަށް އަހުލުވެރިވެ ކޮބާތޯ ހުރި މި ނުރައްކާތެރިކަމަކީ އެކަންކަމުން ރައްކާތެރި ވުމަށްޓަކާ އެޅިދާނެ ފިޔަވަޅުތަކަކީ ކޮބާތޯ މި ހުރިހާ ފަރާތަކަށް ވެސް އެ މައުލޫމާތު އެނގިފަ ހުރުމަކީ މި އެކަހަލަ ކަމެއް ދިމާވިޔަ ނުދީ މި ކުދިންނަށް މި އިންޓަނެޓްގެ ބޭނުން ރައްކާތެރި ގޮތުގަ މި ކުރެވޭނެ މަގު ފަހިކޮށްދެވޭނެ ވަރަށް ބޮޑު ގޮތެއް ކަމަށް ހަމަ އަޅުމެން ވެސް ދެކެނީ. އާދެ، މި އަމާޒުކޮށްފަ، މި ކެމްޕޭން މި އަމާޒުކޮށްފަ މި ވަނީ ދަރިވަރުން އެއީ 7 އަހަރާ 18 އަހަރާ ޕްރައިމަރީއާ ހަޔަރ ސެކަންޑަރީއާ ހަމަ ދެން މީގެ އިތުރުން ޓީޗަރުންނާ ބެލެނިވެރިން ވެސް އެބަ ހިމެނޭ. ދެން ދަރިވަރުންނަށް ބަލާލާއިރު މި އަޅުމެން މި ދައްކަނީ މަދު ދަރިވަރުންގެ ވާހަކައެއް ނޫން، ވަރަށް ގިނަ އަދަދެއްގެ ދަރިވަރުން އެބަ ހިމެނޭ މިކަމުގެ ތެރޭގަ. ގާތްގަނޑަކަށް މިވަގުތުވެސް މި ތައުލީމް ހާސިލްކުރަމުންދާ 70 80 ދޭތެރޭގެ ދަރިވަރުން އެބަ ތިބި. އެހެންކަމުގަ ވާނަމަ، ހުރިހާ ދަރިވަރުންނަށް މިކަން އަހުލުވެރިކުރުމަށްޓަކާ މި ކެމްޕޭން ކުރިއަށް ގެންދިއުމަށް ރާވާފައިވާ ގޮތަކީ ކޮބައިތޯ؟ މި ވަކިވަކި މަރުހަލާތަކަށް ބަހާލައިގެން ނުވަތަ ގްރޫޕްތަކަކަށް ބަހާލައިގެންތޯ ކުރިއަށް ގެންދެވޭނީ؟ ކިހިނެއްތޯ އެ ކަންތައްތައް ރޭވިފަވަނީ މޫސާ؟ ދެން ކިހިނެއްތޯ މި ތި ފާހަގަކުރެއްވިހެން އަޅުމެން ހަގީގަތުގަ މިހާރުވެސް މި ކުރިއަށް މި ގެންދެވޭ މި ޕްރޮގްރާމަކީ ނުވަތަ މި ކެމްޕޭނަކީ ހަމަ ކުރިން ވެސް އަޅުމެން ފެށިގެން މިދިޔަ ބައެއް ކަހަލަ މި އެވެއާނެސް ޕްރޮގްރާމްތަކުގެ ހަމަ ބޮޅެއްގެ ގޮތުގަ އިނގޭތޯ. ދެން މިހާރު މި ކެމްޕޭންގަ ވެސް އަޅުމެން ތަފާތު މަރުހަލާތަކެއް އެބަހުރި. ދެންމެ ފަށަމުން ނިއުމަތު ފާހަގަކުރެއްވިހެން މިވަގުތު އަދި އަޅުމެން ހަމައެކަނި ދެ ވީޑިއޯއަކާ ބައެއް ކަހަލަ ޕޯސްޓަރސްތައް. އެހެންނަމަވެސް، އިތުރު ކޮންޓެންޓް ނުވަތަ ވީޑިއޯތަކާ ޕޯސްޓަރތަކާ އުފެއްދުމުގެ މި ޓައިމްލައިނެއް އަޅުމެން ހަދައިގެން އަދި އެ މައުލޫމާތު ބެލެނިވެރިންނާ ހިއްސާ ކުރުމަށްޓަކާ އަޅުމެން ވާނީ މިދިޔަ، މީގެ ހަމަ އަޅުގަނޑު ހަނދާން 2-3 މަސް ކުރީގަ މިދިޔަ އަހަރު ނިމުންހާ ހިސާބުގަ ވެސް ޕްރޮގްރާމެއް ފެށިފަ. އެއީ ބީ އިންޓަނެޓް އޯސަމް ކިޔާ ޕްރޮގްރާމެއް. އޭގެ ދަށުން މިހާރު ހަމަ އެ ޕްރޮގްރާމްގެ ބައެއް، މި އެ ޕްރޮގްރާމް ހަމަ ބައެއް ސްކޫލްތަކުގަ ފެށިގެން ހަމަ ކުރިއަށް އެބަދޭ. ބީ އިންޓަނެޓް އޯސަމްއަކީ ވެސް މިދެންނެވިހެން ބޭނުން ކުރުމުގަ ހަމަ މި ގެންގުޅެން ޖެހޭ ކަންތައްތަކުގެ މައްޗަށް ދަރިވަރުން ސަމާލު ކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް މި ކުދިންނަށް މިދެންނެވި ދަރިވަރުން ފޯކަސްޑް ވަރަށް ގިނަ މި އަނެއްހެން ދަންނަވާ ކަމުގަ ވެއްޖެއްޔާމު، ގޭމެއް ގޮތަށް އަނެއްހެން ދަރިވަރުން ވެސް އެ ގޭމުގެ ތެރެއިން، އެ ގޭމު ކުޅުމުގެ ތެރެއިން ވަރަށް ގިނަ މިދެންނެވިހެން އެކަމާ ގުޅުންހުރި ބައެއް ކަހަލަ އަޚްލާގުތަކާ ކަންކަން ދަސްކުރުމަށްޓަކާ ޑިޒައިން ކުރެފައިވާ ޕްރޮގްރާމެއް ބީ އިންޓަނެޓް އޯސަމްއަކީ. ހަމަ މި ކަހަލަ ޕްރޮގްރާމެއް ނުވަތަ މިފަދަ ކެމްޕޭނެއް ވެސް. ދެން މައިގަނޑު ގޮތެއްގަ އަޅުމެން މީތި ރޭވިފަ މިއޮތީ މި މަލްޓި އެޕްރޯޗިން ހަމަ ސްކޫލްތަކާ، ކްލާސް ވައިބަރ ގްރޫޕްތަކާ، ސޯޝަލް މީޑިއާއާ އަދި މި ޕޭރެންޓުންނަށް މީގެން އަޅުމެން ފޯރުކޮށްދޭ ހޭންޑްބުކާ މިފަދަ ވަސީލަތްތަކުގެ އެހީ. އިނގޭތޯ؟ އާދެ، މި ފާހަގަކުރެއްވި މިކަމުގެ ބޭނުންކުރާ މެޓީރިއަލް ނުވަތަ ކެމްޕޭންގަ މި ހިމެނިގެންދާ ބައިތަކުގެ ތެރޭގަ ތި ފާހަގަކުރެއްވި ގޮތަށް ވީޑިއޯ ދެން ޕޯސްޓް އެބަ ހިމެނިގެން ދޭ. މީގެ އިތުރުން އަނެއް ޗެޓްބޮޓް މި ނުވަތަ ޓްވިޓާ މެދުވެރިކޮށް މި ޗެޓް ކުރެވޭނެ އިންތިޒާމްތައް ކޮބައިތޯ؟ މި ރޭވިފައިވާ ގޮތަކީ އެސިސްޓެންޓް ކުރުމާ މި ބޭނުންވާ މައުލޫމާތުތައް ފޯރުކޮށްދިނުމާ މި ކަންތައްތައް ހަމަޖެހިފައި އިންނާނެ ކޮންކަހަލަ ގޮތަކަށްތޯ؟ ކޮބައިތޯ އެ ލިބިލައްވާނެ މައުލޫމާތުތަކަކީ؟ ޗެޓްބޮޓް މެދުވެރިކޮށް މި ހަމަ ބޮޑަށް މި ސައިބަ ސޭފްޓީއާ ބެހޭ މައުލޫމާތު އޮޅުންފިލުވަން ބޭނުންވާ ފަރާތްތަކަށް ހަމަ އޯޑިއަންސް ބޭސްކޮށް ހުންނާނެ ހަމަ ސުވާލު ޖަވާބު ސްޓައިލަށް ހަމަ ކުއިޒް ގޮތަށް ވެސް ހުންނާނެ ބައެއް ކަހަލަ އަނެއް މި ކުއެޝަން އާންސަރސް. ހަމަ މިސާލަކަށް ހިނގާ ބަލަމާ މި ބޭނުންވަނީ ކިހިނެއްކަން މި އޮޅުންފިލުވަން ޕްރައިވެޓް ނުވަތަ ޕާސަނަލް މައުލޫމާތަކީ ކޮބާކަން މި ނޭނގޭ ޕޭރެންޓެއް ކަމުގަ ވާނަމަ ޗެޓްބޮޓާ ހަމަ ސުވާލުކޮށްގެން އޮޅުންފިލުވާލެވިދާނެ. މި މިސާލަކަށް ޕްރައިވެޓް އަދި ޕާސަނަލް އިންފޮމޭޝަންގެ ހުރި ތަފާތަކީ ކޮބާކަން. އެހެންވެ މި ހަމަ އެ ޗެޓްބޮޓާ ސުވާލު ކޮށްލީމަ އޭގެން އެ ބޭނުންވާ އޭރިއާއެއްގެ ހަމަ ޖަވާބުތައް ޕްރޮވައިޑް ކޮށްލަދޭ ކަހަލަ ގޮތަކަށް. ދެން މީގަ މި ހުންނަ މި ކޮންޓެންޓްތަކަކީ ލިމިޓެޑް ކޮންޓެންޓްސްތަކެއް ނޫނޭ. މި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ބޭނުންވާ ކަމުގަ ވާނަމަ ހަމަ މި ކޮންޓެންޓްސްތައް އިތުރަށް ބިލްޑްކޮށް އެއަށް އިތުރު ހަމަ މައުލޫމާތުތައް ހަމަ މި އިތުރުކޮށް މި ޕޭރެންޓުންގެ ވެސް ހަމަ ވިއުއާއެއްކޮށް ފަހުން ވެސް މުސްތަގްބަލުގަ ވެސް އޭގެ މައްޗަށް މި އިތުރު ކޮންޓެންޓްސް އެޅޭ ކަހަލަ ގޮތަކަށް ބިލްޑް ކުރެވިފައި އަނެއް މި ޗެޓްބޮޓެއް. މި ދެން މުޅި ކޮންޓެންޓް ނުވަތަ މުޅި މި ޕްރޮގްރާމް ސައިބަ ސްމާޓް ކެމްޕޭނަށް އަނެއްހެން އަލިއަޅުވާލާ ކަމުގަ ވާނަމަ މި މުޅި ކެމްޕޭން މިންނަނީ ހަމަ މި ސީރީޒެއް ކަހަލަ ގޮތަކަށް މި ފަރުމާ ކުރެވިފަ. ދެން މި ސީރީޒްގަ މި ހުންނަނީ މައިގަނޑު ހަތަރު ކެރެކްޓަރ މި އެނިމޭޓެޑް ސީރީޒެއް ކަހަލަ ގޮތަކަށް ވީޑިއޯ ވެސް މި އަންނަނީ. ދެން ހަމަ ކުދިންގެ ޝައުގުވެރިކަން ނުވަތަ ކުދިންގެ އިންޓްރެސްޓް ވަރަށް ބޮޑަށް އުފެދޭ ކަހަލަ ގޮތަކަށް އަމިއްލައަށް އެއްޗެއް ބަލާ ހިތްވެގެން ބަލާ ކަހަލަ ގޮތަކަށް ބޮޑަށް މި ވިސްނީ. ހަމަ މީގަ މި އުޅޭ މައިގަނޑު ކެރެކްޓަރއަކީ ނާޔާ، އަދި ނާޔާ ގެންގުޅޭ ޕެޓް މީމޯ، ދެން އަދި އުމަރު އެއީ ނާޔާގެ ފްރެންޑް، ސޯ ފްރެންޑް ވެސް ގެންގުޅޭނެ ޕެޓް. ސޯ މި ކެރެކްޓަރސްތަކަށް ބޭސްކޮށްގެން މި ކެރެކްޓަރސްތަކާ މި އެއްކަލަ ސައިބަ ގޭމް ކުޅުމުގަ ނުވަތަ އިންޓަނެޓްގެ މާހައުލަށް ވަދެގެން މި ކުދިންނަށް ދިމާވާ ކަންތައްތަކަކަށް ބޭސްކޮށްގެން މި ހުންނަނީ އެއްކަ މި އެ ކަންތައްތަކާ ކިހިނެއްކަން ޗެލެންޖެސްތަކާ ފޭސް ކުރާނެތަ، މި ކަހަލަ ކަމެއް ދިމާވެއްޖެއްޔާ އެ ކުދިން ކިހިނެއްކަން އެޑްރެސް ކުރަނީ، މި ކަހަލަ ގޮތަކަށް މުޅި އޭތި ފަރުމާ ކުރެވިފަ އިންނާނެ. އާދެ، މީގެ ބޭނުންކުރާ މި މެޓީރިއަލްތައް މި ގާތްގަނޑަކަށް ކިހާ ތަނެއްގެ ތެރޭތޯ ލޯންޗް ކުރެވިގެން ދާނީ؟ ލޯންޗް ކުރުން ނުވަތަ މި ދަރިވަރުންނާ ބެލެނިވެރިންނާ ޓީޗަރުންނާ ހަމަ މި ގެނެސްދިނުމަށްޓަކާ އެބަހުރިތޯ ވަކި ދުވަސްތަކެއް ނުވަތަ މި ޓާގެޓްތަކެއް ކަނޑައަޅާފަ؟ ހުރިނަމަ ކޮބައިތޯ އެ ދުވަސްތަކަކީ؟ އާދެ، މިހާރު މިއަދު މި ލޯންޗް ކުރުމާ އެއްކޮށް، ކީ ސްޓޭޖް އެކެއް ދޭކަށް އަމާޒު ކުރެވިގެން ދެ ވީޑިއޯއެއް މި ރިލީޒް ކުރެވިގެން ދާނެ. ދެން މޫސަ ވިދާޅުވިހެން އެޑިއުކޭޝަންގެ ހަމަ މި ސޯޝަލް މީޑިއާ މި އަދި ޔޫޓިއުބް ޗެނަލްސް މެދުވެރިކޮށް ހަމަ މި އެވެލެބަލް ވާނެ. ދެން އޭގެ އިތުރުން ދެ ޕޯސްޓާއެއް ރިލީޒް ކުރެވިފަ ވާނެ. އަދި ޕާސަނަލް އަދި ޕްރައިވެޓް އިންފޮމޭޝަނާ ބެހޭ ގޮތުން އަދި އޮންލައިން ސޭފްޓީ ރޫލްސްއާ ބެހޭ ގޮތުން މި ވީޑިއޯ އަދި މި ހަތް ޕޯސްޓަރެއް ރިލީޒް ކުރެވިފަ ވާނެ މިހާރު އިނގޭތޯ. ދެން މީގެ އިތުރުން މުޅި ޖުމްލަ މިހާރު މި ކެމްޕޭންގެ ދަށުން އަޅުމެން އުފެދުމަށް ނިންމާފަވާ ތަފާތު އަށް ވީޑިއޯއެއް އަދި 18 ޕޯސްޓަރެއް ރިލީޒް ކުރެވިގެން އަންނާނެ. މީގެ އިތުރުން މި މުޅި ޕްރޮޖެކްޓް، މި ކެމްޕޭން ނިމިގެން އަންނައިރު ހަމަ މި އޮކްޓޯބަރުގެ ނިޔަލަށް އަޅުމެން މި ކިޔަނީ މުޅި ކެމްޕޭނަށް ބޭނުންވާ ހުރިހާ ޕްރޮޑަކްޓެއް ނިމިގެން އަންނާނެ. މިހާރުގެ އެ ހަމަ މި ހުރިހާ ވީޑިއޯ ކޮންޓެންޓްސް، ޗެޓްބޮޓާ، މި އަދި އޭގެ އިތުރުން މި ދެންނެވިހެން ސޯޝަލް މީޑިއާގަ މި ބޭނުންކުރާ ސްޓިކަރ ޕެކްސް ހަމަ ތައާރަފް ކުރެވިގެން އަންނާނެ. އަދި މި ހުރިހާ ކޮންޓެންޓެއް އެއްތަނަކުން ފެންނަ ގޮތަށް އެކްސެސް ކުރެވޭ ގޮތަށް މި ވެބް ޕްލެޓްފޯމެއް ވެސް މީގަ މި އޮކްޓޯބަރ އެންޑަށް މި ހުރިހާ އެއްޗެއް ނިމިގެން އަންނައިރު ހަމަ އެކްސެސިބަލް ވާ ގޮތަށް އެވެލެބަލް ވާނެ. އާދެ، މި ޕްރޮގްރާމް ތެރެއިން މި ކެމްޕޭންގެ ތެރޭގަ އެބަ ހިމެނިގެން ދޭ ޓީޗަރުން ވެސް. މި މޫސަ ކޮބައިތޯ މި ޓީޗަރުންނާ ހަމަޔަށް މި ކަންތައްތައް ގެންދިއުމަށްޓަކާ ޓީޗަރުން މިކަމުގެ ތެރެއިން އަހުލުވެރިކުރުމަށްޓަކާ ފެށިގެންދާ މަސައްކަތްތަކަކީ؟ ދެން މީގެ ކުރިން މި ދަރިވަރުންނާ ބެލެނިވެރިންނާ ހަމަޔަށް މި ކަންތައްތައް ކުރިޔަށް ގެންދެވޭނެ ގޮތުގެ މި ކޮންމެސް ވަރެއްގެ ޑީޓެއިލްތަކެއް ނުވަތަ ތަފްސީލްތަކެއް ދެއްވާފަ. ކޮބައިތޯ ޓީޗަރުން މިކަމުގެ ތެރެއިން އަހުލުވެރިކުރުމަށް ދެން ކުރެވޭ މަސައްކަތްތަކަކީ؟ ދެން ވަރަށް ރަނގަޅު އިނގޭތޯ. އަޅުމެން ޓީޗަރުންނަށް އެބަ މި ގެންދަން ހަމަ މިދެންނެވިހެން ދެބައި އަޅުމެން މިދެންނެވީ އެކަމަށް ބޭނުންވާ ޓްރޭނިންއާ މިދެންނެވި އޮންލައިން ކޮން ކްލާސްތައް. ކިޔަވާ ދިނުމުގަ މި ބޭނުންވާ އިތުރު ޓްރޭނިން އަދި އޭގެ އިތުރުން ދަރިވަރުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް އެ ބޭފުޅުން އަހުލުވެރިކުރުމަށްޓަކާ މިދޭ އާއްމު މައުލޫމާތަކާ މި ބައިތައް އިނގޭތޯ. މިގޮތުން އަޅުގަނޑު ހިތުން ވަރަށް ކުރީގަސް ދެކެވިފަވާނެ ހަމަ މުދައްރިސުން ގޫގުލްގެ މި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ފަރާތުން މި ސްކޫލްތަކުގެ ކިޔަވާދިނުމުގެ މައިގަނޑު ގޮތެއްގަ އޮންލައިންކޮށް ކިޔަވާދިނުމުގަ މި ބޭނުންކުރަނީ ގޫގުލް ކްލާސްރޫމާ އަދި މި ގޫގުލް މީޓާ އަދި މިނޫން ވެސް ގޫގުލްގެ ތަފާތު ޓޫލްތައް ބޭނުންކޮށްގެން އަޅުގަނޑުމެން ފާއިތުވެ މިދިޔަ ދުވަސްތަކުގަ ކިޔަވާދެމުން މިދިޔަ. އެހެންވެ މިގޮތުން މި ޓޫލްތަކަށް ނުވަތަ މި އާލާތްތައް ބޭނުންކޮށްގެން ކިޔަވާ ދިނުމަށްޓަކާ މުދައްރިސުންނަށް ބޭނުންވާ ތަމްރީން ފޯރުކޮށްދިނުމުގަ ހަމަ ފާއިތުވެދިޔަ ދޮޅު އަހަރު ނުވަތަ އަދި އޭގެ ކުރިން ވެސް ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިވަނީ ވެފަ. އަޅުގަނޑު ހިތުން މިއަދާ ހިސާބަށް ވަރަށް ބޮޑެތި ކާމިޔާބީތަކެއް ވެސް އެބަހުރި. ގާތްގަނޑަކަށް އަޅުމެންގެ މުދައްރިސުންގެ 45% މުދައްރިސުންނަކީ ގޫގުލް ސަޓިފައިޑް އެޑިއުކޭޓަރ ޓްރޭނިން ލެވެލް 1 ހައްދަވާ ތިބި ބޭފުޅުން. ދެން އަދި އަޅުމެން ފާއިތުވެ މިދިޔަ ދުވަސްތަކުގަ އޮންލައިންކޮށް ކްލާސް ގެންދިޔުމުގެ ތެރެއިން އިތުރަށް ހަރުދަނާކޮށް، ރަނގަޅުކުރަން، އިސްލާހު ކުރަން ޖެހޭ ކަންކަން ފާހަގަކޮށް، އެ ކަންކަން ސްކޫލްތަކުގެ މި ސީނިއާ މެނޭޖްމަންޓްތަކާ ހިއްސާ ކުރެވި، އެ މުދައްރިސުންނާ ހިސާބުން އެފަދަ މައުލޫމާތުތައް ވާނީ މި ގެންދެވިފަ. މި ދެންނެވި އޮންލައިން ކްލާސްތަކުން ކުރިއަށް ގެންދިއުމުގަ އިތުރަށް ފާހަގަކޮށް ރަނގަޅު ކުރަން ޖެހޭ ކަންކަމުގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަ ކުރެވިފަ ހުރި ކަންކަން މި ސްކޫލްތަކުގެ ޕްރިންސިޕަލުންނާ ވެސް ވާނީ ހިއްސާ ކުރެވިފަ. އަދި އޭގެ އިތުރުން މި އޮންލައިންކޮށް ކިޔަވާދިނުމަށް އިތުރަށް ގޫގުލް ސެޓިފައިޑް ޓްރޭނިންގެ އިތުރުން އޮންލައިން އެސެސްމަންޓާ އަދި ޕެޑަގޮޖީއަށް ބޭނުންވާ ތަފާތު ޓްރޭނިންތައް ވެސް އަޅުމެން މުދައްރިސުންނަށް މި ދަނީ ފޯރުކޮށްދެމުން. ދެން އަޅުގަނޑު ހިތުން މީގަ މި ދަރިވަރުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ އޮންލައިންކޮށް ކިޔަވާ ދިނުމުގަ މުދައްރިސުންނަށް ބޭނުންވާ އެ މައުލޫމާތުތައް ނުވަތަ މި އެކަމަކީ މިދެންނެވި ޕްރޮގްރާމްތަކުގެ ތެރެއިން އަޅުމެން ވަރަށް ބޮޑަށް ކަވާ ކުރަމުން ގެންދާ ޕްރޮގްރާމްތަކެއް މިދެންނެވި މައުލޫމާތަކީ. ޖުމްލަކޮށް ޓީޗަރުންނަށް ވަކި ޚާއްޞަ ޕްރޮގްރާމެއް މި ކެމްޕޭންގެ ދަށުން އަޅުމެން އަދި މި ޕޯސްޓަރތަކާ މި ކޮންޓެންޓްތައް މި ކެމްޕޭންގެ ދަށުން އަނެއްހެން ބޮޑު ބައެއް އަޅުމެން މި ފޯކަސް ކުރަނީ ހަމަ ދަރިވަރުންނަށާ ބެލެނިވެރިންނަށް. ދެން އޭގަ އަނެއްހެން ޖުމްލަކޮށް އެ ޓީޗަރުންނަށް ވެސް އެ ބޭނުންވާ މި ހަމަ އާންމު ފަރާތްތަކަށް ވެސް މައުލޫމާތު ޝީޓް ނުވަތަ މައުލޫމާތުތަކެއް ލިބިގެން ދާނެ. އެހެންނަމަވެސް މައިގަނޑު އަމާޒެއްގެ ގޮތުން މިދެންނެވިހެން އަޅުމެން މުދައްރިސުންނަށް އެ ބޭނުންވާ ދަރިވަރުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ އަދި އޮންލައިންކޮށް ކްލާސްތައް ގެންދިއުމުގަ އެ ބޭނުންވާ ބެސްޓް ޕްރެކްޓިސްތަކާ މިބައިތައް އަޅުމެންގެ ޓްރޭނިންގެ ތެރެއިން މުދައްރިސުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ ގިނަގުނަ މަސައްކަތްތަކެއް ދަނީ ކުރަމުން. ތެންކް ޔޫ. އަދި މި ސައިބަ ސެކިއުރިޓީ މި ކަންތައްތަކުގެ ވާހަކަ އަބަދުވެސް ދެކެމުން އަންނަ ވާހަކައެއް. ދެން މީގެ ކުރިން ހެދިފަ ހުރި ދިރާސާތަކަށް ބަލާލާއިރުވެސް މިކަމުގެ ނުރަނގަޅު އަސަރު މި ކުރަމުންދޭ މުޖުތަމަޢުގެ އެކި އެކި ފަރާތްތަކެއް. ނަމަވެސް ހާއްސަކޮށް މި ސްކޫލް ދަރިވަރުންނަށް މިކަމުގަ ހުރި ނުރައްކާތައް ބޮޑުކަމަށް ދިރާސާތަކުން ދައްކާ. އަދި ވަކިން ހާއްސަކޮށް ކޮވިޑް 19އާ ގުޅިގެން މި އޮންލައިންކޮށް މި ކިޔަވަން ޖެހުމާ މި ދަރިވަރުން ގޭގަ ތިބެގެން ގިނަ ވަގުތު އިންޓަރނެޓް ޔޫސް ކުރަން ޖެހުނު، ބޭނުން ކުރަން ޖެހުމާ މި ކަންތައްތަކާ ގުޅިގެން އެބައާދޭ. އެހެންކަމުގަ ވާނަމަ، މިފަދަ ކެމްޕޭނެއްގެ މުހިއްމުކަން މި ދަރިވަރުންނަށް ކިހާވަރަކަށް ބޭނުންވާ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ އަދި މި ފެށިގެންދިޔަ ކެމްޕޭންގެ ސަބަބުން ކޮބައިތޯ ފެނިގެންދާނެ ބަދަލުތަކަކީ؟ އާދެ، ސައިބަ މި ނުވަތަ އޮންލައިން ސޭފްޓީއަކީ މި ހަމައެކަނި އޮންލައިން ލާނިންގ ދިމާވެދާނެ ނުރައްކާތަކެއް އެކަންޏެއް ނޫން. މިހާރު މި އިންޓަރނެޓްގެ ޒަރީއާއިން ހުރިހާ ކަމެއް އަޅުމެން މި ކުރަނީ. ހަމަ ކުދިންނަށް އެކަންޏެއް ނޫން، ހަމަ މި އަޅުމެން ހަމަ މި ޖެނެރަލް ޕަބްލިކް އިންޓަރނެޓް ބޭނުން ކުރާ ކޮންމެ ފަރާތަކަށް ވެސް މިފަދަ ނުރައްކާތަކާ ހަމަ ކުރިމަތިލާން ޖެހިދާނެ. ހަމަ މި ނުރައްކާތަކަކީ ކޮބާކަން އެނގުން އެންމެ ފުރަތަމަ ކަމަކަށް އެއަށް އަހުލުވެރިވުން. ދެން އެ ނުރައްކާތަކުން ކިހިނެއްކަން ސަލާމަތް ވެވޭނީ، ނުވަތަ ސަލާމަތް ގޮތުން ކިހިނެއްކަން ޕްރިވެންޓިވް މެޝާސްގެ ގޮތުގަ އެޅޭނީ. އެ ޕްރިވެންޓިވް މެޝާސްތަކަކީ އާންމު ގޮތެއްގަ ހުރިހާ ބޭފުޅުންނަށް ފަހަރެއްގަ ނޭނގިދާނެ މި ކިހިނެއްކަން. މިސާލަކަށް މި ސައިބަ އޭރިއާގެ ޕްރައިވެޓް މައުލޫމާތު ނުވަތަ ޕާސަނަލް މައުލޫމާތު ހިއްސާ ކުރެވިއްޖެ ކަމުގަ ވާނަމަ މި ދިމާވެދާނެ ނުރައްކާ އިން ސަލާމަތްވުމުގެ ގޮތުން މި ފުރަތަމަ އެނގެން އެބަޖެހޭ ޕްރައިވެޓް މައުލޫމާތަކީ ކޮބާކަން، ތިމަންނަ އޮންލައިން ޕްލެޓްފޯމެއްގަ ޝެއާ ކުރަން ނުޖެހޭ މައުލޫމާތަކީ ކޮބާކަން. އެހެންމަ އެ އެނގިފަ ހުރެއްޖެ ކަމުގަ ވާނަމަ އެކަލަ އެ މައުލޫމާތު ހިއްސާ ކުރަން އެ އަންނަ މި ނުރައްކާތަކުގަ ހަމަ އަމިއްލައަށް އެ އިޚްތިޔާރެއް އެބައޮވޭ އެކަހަލަ މައުލޫމާތެއް ނުދީ އެ ހިސާބުން އެ ސަލާމަތް ވެވުނީ. ދެން ހަމަ ދެން މި އެންމެ ބޮޑު އެއްކަމަކީ އެވެއާނެސް ކްރިއޭޓް ކުރުން. ހަމަ މިގޮތުން ހަމަ ވިމެން އިން ޓެކުން ވެސް ހަމަ ވަރަށް އަޅުމެންގެ ވަރަށް ބޮޑު ފޯކަސްއެއް އިނދޭ މި އެކި މި ކަހަލަ އޭރިއާތަކުގަ ހަމަ މި ކެމްޕޭންތަކާ އެވެއާނެސްތައް ކޮންޑަކްޓް ކުރުން ހަމަ. ދެން މި ކެމްޕޭންތައް މި ހިންގާއިރު ހަމަ ވަރަށް ބޮޑަށް ހަމަ ފޯކަސް ކުރެވޭ އެކި އުމުރުފުރާތަކަށް އަދި އެކި އޯޑިއަންސްތަކަށް ތަފާތު ކެމްޕޭންތަކެއް އެބަ ފަރުމާ ކުރެވެން ޖެހޭ. އެކި ކުދިންނަށް މި މައުލޫމާތު ފޯރުކޮށްދޭން ޖެހެނީ އެކި ގޮތަށް. އެގޮތުން ހަމަ މި ސައިބަ ސްމާޓް ކެމްޕޭންގެ އިތުރުން ހަމަ ވިމެން އިން ޓެކުން އެބަ ކުރިއަށް ގެންދޭ ސައިބަ ރައްކާ ކެމްޕޭނެއް މޯލްޑިވްސް ޕޮލިސް ސަރވިސާ ގުޅިގެން ހަމަ ވަރަށް ބޮޑަށް ހަމަ މި އިމޭޖް ބޭސްޑް އެބިއުސް ކަހަލަ ނުވަތަ ސައިބަ ބުލީން މި ކަހަލަ ކަންކަމަށް އަމާޒު ކުރެވިގެން ހަމަ ދާ ކެމްޕޭނެއް. ހަމަ އޭގެ އިތުރުން ހަމަ ޖެންޑަ މިނިސްޓްރީ ކަހަލަ ސަރުކާރުގެ އެކި އިދާރާތަކާ ގުޅިގެން މި އަދި ޕްލަސް ސްކޫލްތަކާ ހަމަ ގުޅިގެން ވެސް އަޅުމެން އެބަ ގެންދަން ހަމަ މި ކަމަށް އަހުލުވެރިކޮށް، މި ކިހިނެއްކަން ޕްރިވެންޓިވް މެޝަރސްތައް ނަގާނީ އެއަށް ފޯކަސްކޮށްގެން އަޅުމެން ހަމަ ވަރަށް ގިނަ އެވެއާނެސް ޕްރޮގްރާމްތައް އެބަ ކުރިއަށް ގެންދަން. އަޅުގަނޑު އަދި އެއްޗެއް ހަމަ އެޑްކޮށްލަން އިނގޭތޯ؟ މި އަޅުމެންނަށް ބައެއް ފަހަރަށް މި އޮންލައިން މި ރައްކާތެރިކަމޭ ދެންނެވީމަ، ބައެއް ބޭފުޅުން ނުވަތަ މަދުން ނަމަވެސް ބައެއް ފަހަރަށް އެއީ އެއްކަލަ ދޭން ނުޖެހޭ މައުލޫމާތު ނުވަތަ ޔޫޒަރނޭމާ ޕާސްވޯޑާ މިކަހަލަ އެއްޗެހިންނަށް ރައްކާތެރިކަން ދަރިވަރުން ހިފެހެއްޓުންކަން ނުވަތަ އެ ވަންނަން ނުޖެހޭ ސައިޓްތަކަށް މި އެކްސެސް ނުވުން ކަމުގަ މި ތަންކޮޅެއް އެއްކަލަ ލިމިޓެޑްކޮށް ބައެއް ބޭފުޅުންނަށް އެ އޮންލައިން ރައްކާތެރިކަމޭ ބުނީމަ އެއީ މި ބައެއް ކަންކަމަށް މިހެން ދުރުވެލައިގެން ހުރުން ކަމުގަ އެބަ މި މާނަ ކުރެވޭ ހާލަތްތަކެއް ވެސް އެބަ އާދޭ. ނުވަތަ އެ ކޮބައިކަން އޭގަ ހިމެނޭ ހުރިހާ ކަންތައްތަކަކީ އެނގުން ހަމަ ވަރަށް މުހިންމު. އަޅުގަނޑު މިހެން މި ދެންނެވީ މިސާލަކަށް ދަންނަވާ ކަމުގަ ވެއްޖެއްޔާމު، މީގެ ވަރަށް ބައިވަރު ޑައިމެންޝަންތަކެއް ނުވަތަ އޭރިއާތަކެއް ހަމަ އެ ފޯކަސް އޭރިއާތަކެއް އެބަހުރި. މި ޑިޖިޓަލް ވެލްބީން މިސާލަކަށް ދަންނަވާ ކަމުގަ ވެއްޖެއްޔާމު، ދަރިވަރުން ނުވަތަ އަޅުމެންގެ ކުދިން އަނެއް ހަމަ އެއްވެސް ފަރާތަކަށް ޕާސްވޯޑް ނުދީ ނުވަތަ މި ވަންނަންޖެހޭ އަނެއް މި ކޮމްޕިއުޓަރ ބޭނުންކޮށްފާނެ ނުވަތަ ޑިވައިސްއެއް ބޭނުންކޮށްފާނެ އެއްކަލަ ރައްކާތެރި ގޮތުގަ އިނގޭތޯ. އެހެންނަމަވެސް އެއްކަލަ އޭގެ ވެސް އެބައާދޭ އަނެއްކަ ވެލްބީން ސައިޑެއްވެސް. އެ ދުވާލުދާ ހަތަރު ދަމު އޭގެ ދޮރުގަ އިނުމަކީ އޭގެން އެއްކަލަ މި ޑިޖިޓަލް ވެލްބީން އަޅުގަނޑު މި ކިޔާ ޑައިމެންޝަންއަށް ވެސް އެހެންވީމަ މީގަ އެއްކަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ހިމެނޭ. އަނެއްހެން ދަންނަވާ ކަމަށް ވެއްޖެއްޔާމު މި ޖުމްލަކޮށް މި ބަލާލާއިރު އިނގޭތޯ، ކޮބައިކަން ދަރިވަރުންނަށް ނުވަތަ އެ ބޭނުންކުރާ ފަރާތްތަކަށް އޮންލައިން މާހައުލުގަ ލިބޭ މި ރައިޓްސްތަކަކީ ކޮބައިކަން، ކޮބާކަން ތިމަންނާގެ އެ ރައިޓްސްއާ އެއްވަރަށް ކޮބާކަން އޮތް ޒިންމާތަކަކީ، ކޮބާ މީގަ މި އަޅުގަނޑު ކުރިން ފާހަގަކުރެއްވިހެން މި ވެލްބީން ޕަރސްޕެކްޓިވްއަކުން ކިހާ ވަރަކަށްތޯ ބެލެނިވެރިން ވިސްނަންވީ. އެހެންވީމަ އަޅުގަނޑު ހިތުން މިފަދަ ކެމްޕޭނަކުން ވަރަށް ގިނަ އޭރިއާތަކަކަށް ބޭނުންވާ މުހިންމު މައުލޫމާތުތަކެއް ހަމަ ދަރިވަރުންނަށާ ބެލެނިވެރިންނަށާ ހަމަ އަދި ހަމަ އާންމު ފަރާތްތަކަށް މިކަމުގެ ސަބަބުން ލިބިގެން ދާނެ ކަމަށް އުއްމީދު ކުރަން. ތެންކް ޔޫ. އާދެ، މި އަޅުމެން ޕްރޮގްރާމް ވެސް ގާތްގަނޑަކަށް ހަމަ ނިމުމަކާ މިވަނީ ގާތްވެފަ. އެހެން ކަމަށް ވުމާއެކު މިއަދުގެ މައުޟޫޢާ ގުޅޭގޮތުން، ސައިބަ ސެކިއުރިޓީ މި ކެމްޕޭނާ ގުޅޭގޮތުން އަޅުމެން ދެ ބޭފުޅުންނަށް ވެސް ހަމަ ފަހު ފުރުސަތެއް އަރުވާނަން ވާހަކަ ދައްކަން، ތި ބޭފުޅުން އިތުރަށް ފާހަގަކުރަން ބޭނުންވާ ކަމެއް އޮތްނަމަ ފުރަތަމަ ނިއުމާޔާ. އާދެ، މި ހަމަ އަޅުމެންގެ ހަމަ އެންމެ ބޮޑު މި އެދުމަކީ ހަމަ މިކަހަލަ ކެމްޕޭނެއް މިހާ ފުޅާ ދާއިރާއެއްގަ ފެށިގެން ދާއިރު، މި ކެމްޕޭންގެ މި ސަކްސެސް މި ޑިޕެންޑް ވަނީ މި ހަމަ ޕޭރެންޓުން އަދި މީގެ އޯޑިއެންސް. އެހެންވީމަ މިކަހަލަ ފުރުސަތެއް ލިބުމާއެކު މި ލިބޭ މައުލޫމާތުގެ ބޭނުން އެންމެ ރަނގަޅު ގޮތުގަ ހިފާށޭ. އަދި މިއަށް އަހުލުވެރި ކުރުމުގެ ގޮތުން މި ކެމްޕޭންގެ ދަށުން މި ފޯރުކޮށްދެވޭ މައުލޫމާތުތައް މީގެ ބޭނުން ހިފާ މިއަށް އަހުލުވެރި ކުރުމަށް މި ޕްލެޓްފޯމްތަކާ އެއްޗެހި ބޭނުން ކުރުމަކީ ވަރަށް މުހިންމު ކަމެއް ހަމަ ފާހަގަކޮށްލަން ބޭނުން. މޫސާ. ތެންކް ޔޫ. މި އަޅުގަނޑު ކުރިންވެސް ފާހަގަކުރެއްވިހެން މި އަޅުމެންނަށް މި އަންނަނީ ހަމަ ބޮޑު ބަންދެއްގަ ހަމަ ވަރަށް ގިނަ ދަރިވަރުންނާ އަދި އެ ބެލެނިވެރިންނާ ހަމަ މި ވަގުތަކީ ވަކިން ޚާއްޞަކޮށް ހަމަ އަޅުގަނޑު ދެންމެ ނިއުމާވެސް މި ފާހަގަކުރެއްވިހެން އެ އިތުރަށް ޚާއްޞަ ސަމާލުކަމެއް ދީ އޮންލައިން މާހައުލުގަ ދަރިވަރުން އެ ހޭދަކުރާ ހޭދަކުރުން މޮނިޓަރކޮށް ބެލެހެއްޓުމުގެ މުހިންމުކަން ހަމަ އަޅުގަނޑުވެސް ފާހަގަކޮށްލަން. ދެން ނިންމާލުމުގެ ކުރިން މިފަދަ ޕްރޮގްރާމްތައް ހިންގުމުގަ އަޅުމެންނަށް ޔުނިސެފްގެ ފަރާތުން ލިބެމުންދާ އެހީތެރިކަން އެއީ މި މިދެންނެވި ސަޕޯޓް އަދި އޭގެ ޓެކްނިކަލް ސަޕޯޓާ މިބައިތައް ހަމަ ފާހަގަކޮށް ފަށްފަށުން ހަމަ ޔުނިސެފް ވެސް އަޅުމެން ޝުކުރު ދަންނަވާލަން. ދެން އަޅުގަނޑު ހިތުން ދެންމެ ފާހަގަކުރެއްވިހެން ފާއިތުވެ މިދިޔަ ދޮޅު އަހަރެއްހާ ދުވަސް ނުވަތަ ޕެންޑެމިކް އައި ފަހުން އަދި މި އޮންލައިންކޮށް ކިޔަވާ ދިނުން ކުރިއަށް މިދިޔަ ދުވަސްތަކުގަ އަޅުމެންގެ މުދައްރިސުން މި ކުރެއްވި ބުރަ މިންނެތް މަސައްކަތް އެބޭފުޅުން ތަމްރީން ވަމުން ކްލާސްތައް ކިޔަވާ ދެމުން މި ކުރެއްވި މަސައްކަތް ފާހަގަކޮށް އެބޭފުޅުންނަށް ވެސް އަދި ސްކޫލްތައް ހިންގުންތެރި ވެރިންނަށް ވެސް ސީނިއަ މެނޭޖްމަންޓް ޓީމަށް ވެސް ހަމަ ޝުކުރު ދަންނަވާލަމުން، މި ބަންދަކީ ހަމަ ހެޔޮ ގޮތުގަ ހުރިހާ ދަރިވަރުންނާ އަދި އެންމެހާ ފަރާތްތަކަށް ވެސް އުފާވެރި ދުވަސްކޮޅަކަށް އެދެން. ތެންކް ޔޫ. އާދެ. ދެބޭފުޅުން ވެސް މި ޕްރޮގްރާމް ބައިވެރިވެވަޑައިގެން ތި ހިއްސާކުރެއްވި މައުލޫމާތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އުއްމީދަކީ ތިބޭފުޅުން މި ކުރިއަށް ގެންދާ މި ކެމްޕެއިނާ އެކު މި އަޅުމެންނަށް މި ސައިބަ ސެކިއުރިޓީ ނުވަތަ މި ކަންތައްތަކާ ގުޅިގެން ދިމާވާ މައްސަލަތަކަށް ޖުމްލަ ގޮތެއްގަ ހައްލެއް ހޯދާދިނުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެން ދާނެ ކަމަށް. މިއާ ގުޅިގެން ދަރިވަރުންނާ ބެލެނިވެރިންނާ އަދި ޓީޗަރުން ވެސް ހަމަ އިތުރަށް އެވެއާ ކުރެވިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދަކީ. ދެބޭފުޅުން ވެސް ބައިވެރިވެވަޑައިގެންދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިނގޭތޯ. މިއާއެކު މިރޭގެ ޕްރޮގްރާމް އަޅުމެން ނިންމާލާފަ ވަކިވާން. ތިބޭފުޅުންނަށް މުހިންމު މައުލޫމާތުތަކެއް ޕްރޮގްރާމް މެދުވެރިކޮށް ހިއްސާކުރެވުނު ކަމުގެ އުއްމީދުގަ އެންމެހާ ބެލުންތެރިންނަށް ވަރަށް ބާއްޖަވެރި ދެ މާރަޔަކަށް އެދެމުން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. ސްޕޮންސަރ ކުރީ ޖޯއި ލިންކްސް ޑައިޕަރ ރާއްޖެ އެތެރެކޮށް މާކެޓް ކުރަނީ ލިލީ އެންޓަޕްރައިޒަސް ޕްރައިވެޓް ލިމިޓެޑް. މަހާރާނީއަކުން ކާން އެންމެ މީރީ ކޯއްޗެއް؟ ގަރުދިޔަ، ރިހާކުރު، މަސްފެން، މަސްރިހަ، ގެރި ރިހަ، ތަރުކާރީ ރިހަ. ހުރިހާ ކެއްކުމަކަށް ވެސް މަހާރާނީ. ފަން ބަދިގެތަކުން ފެށިގެން ރިސޯޓްތަކުގެ ސުފުރާމަތިން ވެސް ޖާގަ ހޯދަމުންދާ ކޮލިޓީ މޮޅު އުފެއްދުމެއް. މަހާރާނީ ބާސްމަތީ ރައިސް. މަހާރާނީ. ފުށްދިގުވާނެ، ރަހަމީރުވާނެ، ހުހާވެސް ކެވޭނެ. ކާލްބޯ. މަހާރާނީ ބާސްމަތީ ރައިސް.